Sunitha Learning. Learn, grow, and succeed. The country child. My home is a house near a wood. The lanes are so quiet, oh dear. I do wish that someone lived near. There is no one to play with at all. The trees are so high and so tall. And I should be lonely for hours. And I should be lonely for hours. Were it not for the birds and the flowers? I wish that I lived in a town to see all the trams going down. A twinkling street that is bright with wonderful colors at night. Okay, it is also written by Erin Thompson. Okay, lesson meaning చూద్దాం. My home is a house near a wood. నా ఇల్లు ఎక్కడుంది? నియర్ ఏ వుడ్, ఒక ఫారెస్ట్, అంటే ఒక ఊళ్ళో ఉంది, దాని పక్కనే పెద్ద ఫారెస్ట్ ఉందన్నమాట. ద లేన్స్ ఆర్ సో క్వైట్ హో డియర్, ఇక్కడ వీధులన్నీ చాలా నిశ్శబ్దంగా ఉన్నాయన్నమాట. ఐ డూ విష్ దట్ సమ్ వన్ లివ్డ్ నియర్, ఎవరన్నా పక్కనే ఉంటే బాగుంటుంది అని చెప్పేసి నేను కోరుకుంటున్నా, ఇక్కడ పక్కన ఎవరన్నా ఉంటే. దేర్ ఈజ్ నో వన్ టు ప్లే విత్ ఎట్ ఆల్, నాతో ఆడుకోవడానికి ఎవ్వరు కూడా లేరు. ద ట్రీస్ ఆర్ సో హై అండ్ సో టాల్, మేముండే పక్కనే పెద్ద పెద్ద ట్రీస్ చాలా హైట్ అండ్ టాల్గా ఉన్నాయన్నమాట. అండ్ ఐ షుడ్ బీ లోన్లీ ఫర్ అవర్స్, నేను ఎన్నో గంటల సేపు చాలా ఒంటరిగా ఉండాల్సి వస్తుంది ఇక్కడ. వర్ ఇట్ నాట్ ఫర్ ద బర్డ్స్ అండ్ ద ఫ్లవర్స్. ఓకే, నేనేం చూసుకుంటుండాలి ఇక్కడ? బర్డ్స్ అండ్ ఫ్లవర్స్ చూసుకుంటూ ఉండిపోవాల్సి వస్తుంది నాకు. ఐ విష్ దట్ ఐ లివ్డ్ ఇన్ ఏ టౌన్, నేను ఒక సిటీలో ఉందామనుకుంటున్నా, ఒక టౌన్లో ఉందామనుకుంటున్నా. టు సీ ఆల్ ద ట్రామ్స్ గోయింగ్ డౌన్, ఓకే, ట్రామ్స్ వెళ్తుంటే నాకు చూడాలని ఉంది. ఓకే, అదొక వెహికల్ అనమాట, ప్యాసింజర్ని క్యారీ చేస్తుంది, అది వెళ్తుంటే నాకు చూడాలని ఉంది. ఏ ట్వింక్లింగ్ స్ట్రీట్ దట్ ఈస్ బ్రైట్, లైట్లతో వెలిగిపోతున్న స్ట్రీట్స్ని చూడాలని ఉంది నాకు. విత్ వండర్ఫుల్ కలర్స్ ఎట్ నైట్, రాత్రిపూట ఆ లైట్లు కలర్లు రంగులు కనిపిస్తుంటాయి, మెరిసిపోతుంటాయి. అలాంటి సిటీలో నాకు ఉండాలని చెప్పేసి ఈ బాయ్ చెప్తున్నాడు. ద టౌన్ చైల్డ్. ఐ లివ్ ఇన్ ద టౌన్ ఇన్ ఏ స్ట్రీట్. ఇట్ ఈస్ క్రౌడెడ్ విత్ ట్రాఫిక్ అండ్ ఫీట్. దేర్ ఆర్ బసెస్ అండ్ మోటార్స్ అండ్ ట్రామ్స్. ఐ విష్ దేర్ వర్ మీడోస్ అండ్ ల్యాంప్స్. The houses all wait in a row. There is smoke everywhere that I go. I don't like the noises I hear. I wish there were woods very near. There is only one thing that I love, and that is the sky far above. There is plenty of room in the blue for castles and clouds and me too. Okay, it is written by Erin Thompson. Okay, దీని మీనింగ్ చూద్దాం. I live in the town in a street. It is crowded with traffic and feet. ఓకే, నేను ఒక టౌన్లో జీవిస్తున్నాను. ఆ టౌన్ ఎలా ఉంది? క్రౌడెడ్ విత్ ట్రాఫిక్ అండ్ ఫీట్. ఇక్కడ వెహికల్స్ ఉన్నాయి, ఫీట్ అంటే మనుషులు కూడా చాలామంది ఉన్నారు. దేర్ ఆర్ బస్సెస్ అండ్ మోటార్స్ అండ్ ట్రామ్స్. అక్కడ ఏమేమి ఉన్నాయి? బస్సెస్ ఉన్నాయి, మోటార్స్ ఉన్నాయి అండ్ ట్రామ్స్ అంటే మీకు ఎలా అంటే ఇది ట్రైన్ లాగా ఉంటాయి, పొడుగ్గా చిన్నవి అన్నమాట. అంటే మరీ బస్సు కాదు, అట్లానే ట్రైన్ కూడా కాదు, దాన్ని ట్రామ్ అంటారు. ఐ విష్ దేర్ వర్ మీడోస్ అండ్ ల్యాంప్స్. ఓకే, నేనేం కోరుకుంటున్నా అంటే మొత్తము గడ్డి, ఇట్లా ల్యాండ్స్ ఉండి మొత్తము చాలా ఫ్రీగా నేచర్ ఉండడాన్ని నేను కోరుకుంటున్నా. ద హౌసెస్ ఆల్ వెయిట్ ఇన్ ఏ రో. అన్నీ మొత్తం ఇళ్ళతోటి నిండిపోయింది, వరుసలు అన్నీ ఇండ్లే ఉండిపోయినాయి అనమాట. దేర్ ఈజ్ స్మోక్ ఎవ్రీవేర్ దట్ ఐ గో. నేను ఎక్కడ చూసినా స్మోకే ఉంది, పొగ అంతా అలుముకుపోయింది, ఎందుకంటే అది టౌన్ కాబట్టి. ఐ డోంట్ లైక్ ద నాయిసెస్ హియర్.
నేను ఈ చప్పుళ్ళు భరించలేకపోతున్నా, మొత్తం హారన్ శబ్దాలతోటి మోగిపోతుంది మొత్తం. ఐ విష్ దేర్ వర్ వుడ్స్ వెరీ నియర్. నాకేమనిపిస్తుంది, పక్కనే పల్లెటూర్లు ఉంటే అక్కడ పోవాలనిపిస్తుంది. అంటే ఇక్కడ వుడ్స్ అంటే ఏంటి అర్థం, పల్లెటూర్లు అన్నమాట. ఓకే, దేర్ ఈజ్ ఓన్లీ వన్ థింగ్ దట్ ఐ లవ్ అండ్ దట్ ఈస్ ద స్కై ఫార్ అబోవ్. నేను ఒక్కటి నాకు నచ్చింది ఉంది ఇక్కడ. ఏంటి అది, పైన అల్లంత దూరాన కనిపించే ఒక స్కై, ఆ స్కై ఉందన్నమాట. ఆ స్కై నాకు చాలా బాగా నచ్చింది. దేర్ ఈస్ ప్లెంటీ ఆఫ్ రూమ్ ఇన్ ద బ్లూ. ఆ స్కై మొత్తం ఖాళీగా ఉంది, ఆ బ్లూ స్కైలో చాలా స్పేస్ ఉంది అక్కడ. ఫర్ క్యాజిల్స్ ఆఫ్ క్లౌడ్స్ అండ్ మీ టూ. అక్కడ క్యాజిల్స్ ఫోటోలు అవన్నీ కట్టడానికి ప్లేస్ ఉంది, అక్కడ నాకు కూడా ప్లేస్ ఉంది అని దీని అర్థం అన్నమాట. ఓకే, థ్యాంక్ యూ.